আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সব ভালা আছইন। আজকে আমি একটা মাইক্রোফোন কিনছি, DJI mic mini, যেটার ভয়েস এখন আপনারা হুনতা পাররা। আমি সাইকেল চালাই চালাইয়া ভিডিওটা বানাইরাম, খুব বেশি বাতাসর মাঝে। আমি নিজেও এখনো জানি না সাউন্ড কোয়ালিটি কিলা আইবো, জাস্ট ট্রাই করার লাগি ভিডিও বানাইরাম। আর একটা আমি অ্যামাজন থাকি অর্ডার দিছি, আপনারা যদি অর্ডার দেইন তাইলে পয়লা বলে একটা বক্স পাইবা, সাদা বড় বক্স। বক্স খুলার পরে আপনারা একটা ব্যাগর মাঝে পাইবা একটা চার্জিং কেস, যেটার ভিতরে থাকবো দুইটা মাইক্রোফোন, আর একটা থাকবো যেটা দিয়া আপনারা মোবাইল কানেক্ট করবা। আর আরও দুইটা ছোটো ছোটো ব্যাগো একটা পাইবা, তা তুলার লাখান, একটা নাম আমি জানিয়ার না, একটা আর কি দেওয়া অইছে, আপনারা যে সময় বেশি বাতাসর মাঝে ভিডিও করবা, তো একটা আর কি আপনারা বাতাসর নয়েজ ক্যান্সেল করবো। আর আরেকটা ব্যাগো একটা কেবল দিয়া দিছে, ই কেবল কামো লাগে, আপনারা যদি ক্যামেরা দিয়া ভিডিও করতা চাইন, তাইলে একটা কানেক্ট করতা পারবা। যেহেতু মাইক্রোফোনটা অর্ডার দিছি DJI থাকি, DJI mic 2, hopefully এটা ভালা একটা মাইক্রোফোন অইবো। আর সামনে দিয়া ভিডিও বানাইলে একটা খুব ভালা কোয়ালিটির সাউন্ড দিবো। আসসালামু আলাইকুম।